서울시는 이달 말까지 유동인구가 많은 주요 지역 160곳에 총 70km 길이의 봄꽃 거리를 조성한다고 밝혔습니다. 봄꽃 거리는 서울광장 주변과 덕수궁 대한문 앞 유휴 공간을 시작으로 주요 간선도로와 경복궁, 남산, 북서울 꿈의 숲등 대표 관광지 주변에 조성됩니다. 수선화와 데이지, 버베나, 루피너스 등 대표적인 봄꽃 수종을 심어서 가로화분, 테마화단, 거리화분 등 다양한 형태로 꾸며집니다.